우비를 입었습니다. 여긴 진드기가 너무 심해서 미안하지만 우비를 입혔습니다. 오늘은 심한하고 들어갈 거라 일로와 여기 오지 마. 다야 우리 화장실 왔습니다. 여기서 진드기가 제일 많이 묻어가는데 우비를 입었으니 진드기 걱정을 좀 덜 수 있겠죠. 하지만 너무 숲으로 들어가면 안 됩니다. 위험합니다. 너무 들어가지 마, 이 새끼야. 어디 들어가. 너무 들어가지 마. 쉬해. 물들이 더울 텐데. 얼른 쉬하고 가자. 얼른 쉬하고 가자. 여기서 안 할래? 여기서 안 합니다. 저 화장실로 갑니다. 잠시 멈췄습니다. 아무래도 옷이 너무 불편한 것 같습니다. 미안합니다, 안디. 누리! 야,